আটটা বেহেশতের মাঝে ফেরদাউস বেহেশত ফার্স্ট ক্লাস। কুন class? First class. ফেরদাউস বেহেশতের সামনে একটা বাগান। বাগান বুঝো নি? বাংলাতে কয় বাগান, আরবিতে কয় রওজা, আর ইংরেজিতে কয় গার্ডেন। আর আমরার দেশো রওজা অইলো উরুস। বেটা বেটিন জমা কইরা লেম দেলাই বাইলি মাইয়া, এর বাদে যে কিতা করে আমি কইতাম নায় গো, বাইঙ্গন সার বেলকি বুঝা দায় গো। ঠিক না, ঠিক না? গাঁজা আফিং মদ খাইয়া, বেটি না 10 পাঞ্জা দিয়া, লাল কাফির সে ফিসা দিয়া, ওই সুরাকে সিঞ্চনি। কয়, পানির মাঝে বাতি দিলে বাউ বাতাস তো লাগে না, আমরার পীরের গেছে মুরিদ অইলে অজু গোসল লাগে না। একবারে খাল্লাস। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, এখন ফেরদাউস বেহেশতের সামনে ফুলের বাগান। ই ফুলের বাগানের গাছ আল্লায় নিজের আতে লাগাইছইন। কেন? কইন, আমার গুলাম বান্দি অকল বেহেশতো আইবা ফেরদাউসো, আর ফুল বাগানের গরান। ফুল ফুটে কুনানো? ফুল ফুটে? ফুল ফুটে বাগানে, প্রেম হয় গোপনে। ঠিক না, ঠিক না? ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। প্রেম গোপনে কিলা? চুপে চুপে উঠো তুমি, রাইত যাইছে চলিয়া, জায়নামাজে করো জিকির, আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটা অইলো প্রেম, ভালোবাসা। আর আমরার দেশে প্রেম আর একটা, ফুলিন তুমি বাগাইয়া। ইটা প্রেম না গুন্ডামি? মুতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। উলস কই থাকে খেতা তার? চামড়ার কদর চামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। আমরা মুসলমান জানি মুসলমানি, ঠিক নি না? ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, বেটায় যুদি নমাজ পড়ে, বেটিও নমাজ পড়বো না কিতা কও? ঘরো যুদি বেটিয়ে নমাজ পড়ইন, বেটায়ও পড়বো। বেটায় যখন পড়বো, কুটি কুটি বাইচ্চাইন তারাও নমাজ পড়ে, না পড়ে না? হবায় চায়, হবায় চায়, ই পড়ে। পরিবেশ, ইটার নাম কিতা বেশ? কইতাম নি? ওই গ্রামের নাম কিতা? হ্যাঁ? দরগা বাহারপুর। ও বাহারপুর দরগার এক ফুয়ার নাম সলিমুল্লাহ। বেশি পাস, কিতা পাস? বেশি পাস। আর পার্শ্ববর্তী গ্রামের এক মেয়ে বেশি পাস, মেয়ের নাম বানিশা, ছেলের নাম সলিমুল্লাহ, আর মেয়ের নাম বানেশা। দুইগু যখন বেশি পাস, আশপাশ অকল মুরব্বি অকলে কইন, "এরার বিয়া অইযাউক দুনো, আমরা অকলে খুশি।" মা বাপ অকলে তারা কইলে, "আপনারা যখন খুশি সমর্থন দেইন অকলে, আমরা সমর্থন গ্রহণ করলাম।" বিয়া অইছে। বিয়া অওয়ার বাদে বানেশায় কয়, "জামাইরে, আমি তুমারে সলিমুল্লাহ ডাকমু।" বুলে, "কেনে?" "I am your husband, আমি তোর স্বামী, তুমি আমাকে সলিমুল্লাহ কেনে ডাকবে?" বানেশায় কয়, "আমি তো বেশি পাস, এরলাগি সলিমুল্লাহ ডাকমু।" সলিমুল্লায় কয়, "তুই ডাকতে আমারে সলিমুল্লাহ, আমি তোরে কিতা ডাকতাম?" বুলে, "তুমিও ডাকিলিও বানেশা।" মানে সলিমুল্লাহ বানেশা, সলিমুল্লাহ বানেশা। ই এলাকার মানষে ডরাইয়া মাতে না বাবা, তারা বেশি পাস। ঠিক না, ঠিক না? বছর 2 বছর বাদে ছেলে এগু অইছে। আর 2-3 বছর বড় অইছে না নি? ডাকতো না নি আব্বা, ডাকে সলিমুল্লাহ। ডাকতো না নি আম্মা, ডাকে বানেশা। হে ধুলাবালি দি খেলে, লাঠি লইয়া খালি কয়, "সলিমুল্লাহ বানেশা, সলিমুল্লাহ বানেশা।" মানষে ডরাইয়া কেউ মাতে না। আরক দিন মাঘ মাইয়া দিন, বানেশা কয়, মহিলা দিয়া বইছইন দাইরো, চাউ খাইরা। ছেলে কই থাকি দৌড়িয়া আইছে। আইয়া ডাকের, "বানেশা গো, ও বানেশা, ভাত দেও।" বেটিন্তে কইন, "অউ কেগু?" বুলে, "কইও না গো বইন, মাইলে না, ওরা গো অইছে, আব্বা আম্মা ডাকে না।" হে কয়, তার বেটিন্তে কইন, "তোরা নু বেশি পাস, আমরা মূর্খ পাস। আমরার হুরুতায় দি আব্বা আম্মা রাখিয়া জান বাঁচাইতে পারতো নায়। আজকু বানেছা শরম বেশি অইছে না কম? বেশি। আজকু রাইত সলিমুল্লাহ বানেছা মিটিংগো বইছে। মান ইজ্জত গেল, ফুয়ায় বইয়া ডাকতো, আব্বা ডাকে, আম্মা ডাকে না, ডাকে সলিমুল্লাহ বানেছা। বানেছা কয়, "কিতা করমু?" সলিমুল্লাহ কয়, "কিতা করমু? তুই আমারে ডাকছস সলিমুল্লাহ, আমি ডাকছি বানেছা, অইটা হিকছে।" বানেছা কয়, "এরে আব্বা আম্মা ডাকাইতে অইলে ভুল সংশোধন করা লাগবো।" বুলে, "কিলা?" বুলে, "কালকু থাকি তুমি আমারে আম্মা ডাকবায়, আমি তুমারে আব্বা ডাকমু।" কথা বুঝছো নি না বুঝছো না? ও আমার মা বইন অকল বুঝছো না বুঝতা না বেটিন্তেও? আমার মা বইন অকল বুঝছো, জামাই বউয়ে ঝগড়া অয় না নি, ফসাদ অয় না নি, দায় দরবার অয় নি না অয় না? তে আমরা মূল্যায়ন অয়, একেবারে কেউ খালি নাই। আচ্ছা, এক বেটা বাট্টি, জামাই, বেটি লাম্বা। বেটায় যুদি বেটিরে মারতে অয়, তে টেবিলো বইয়া ডাকে, হুইন্না যা। তার বউ আইলে চুলো ধইরা ককটা মারি দেয় ফিটো। দেলাই ফিটো ককটা আবাস আলী। আরো দিন তারা দায় দরবার অইছে। বেটিয়ে চিন্তা করে, বানেছায় বেটায় মাতে না, বুলায় বাট্টি। বেটি রাইত 3টার সময় ইচ্ছা ভাত চালন রাইন্দা শিকার মাঝে অনত রাখছে। বেটি, হরতাল যখন চলছে, খাইতে অইলে তো কইতে অইবে, কইলে তো তুই হরতাল ভাঙলে, আমি পাইলাম প্লাস, ঠিক না? ঠিক না? আমি গেম দিলাম 1 পয়েন্টে। সকালবেলা মানুষ একটা মাছ মারা ফলবা, ফলবা চিনো নি? আমরা সুনামগঞ্জে ফলবা আছে, ফলো, ঠিকও আছে। এখন মানুষ ফলবা যাইতরা, তখন বেটিয়ে চিন্তা করে, হকল যাইরা মাছ মারা, এগু তো যাইতো না, বাট্টি, আমিও কইতাম না। কটা ফুটি ফুটি আনলে তো বাজাও খাইলাম না। বেটিয়ে কয়, "মাততাম না, তে টেলিফোন করি দেই।" বেটিয়ে ফোন করে, দাড়ি জাড়ি দেও ভাই, আর হে অবায় বইয়া বেথারে। হে অবায় থাকি ফোন করের বেটিরে, "মানুষ যাইরা ফলবা, আমরা যাইতো খে?" হে চাইছে, চাইয়া কয়, "দেখো, হি মাতে না, ফোন করে, তে তো আমি রিপ্লাই দিতাম অইবো।" হে রিপ্লাই দের, কয়, "খাওয়া দাওয়া করছি না, তে যাইতাম কিলাতে?" বেটিয়ে কয়, "রাজি অইছি নে, খাওয়ার ব্যবস্থা তো আমি দিতাম অইবো, আমি দিতাম না, কইতে অইবে, হরতাল তুই ভাঙতে।" এখন বেটিয়ে কর, ঝাড়ু দের কর, শিকার মাঝে ভাত চালম খাইলাম না নে তে। হে আইয়া দেখে কত উপরে থইছে, বাট্টি বেটা লাগালো পাইতো না, লামাইতো। বুলে, "খাইতো কিলা?" হে কয়, "আমি কইতাম নায়।" হে আইয়া বেতো টান মারি আবার ফোন দের। কয়, "কেউ লাম্বা, কেউ বাট্টি, খাইতাম কিলাতে?" বেটিয়ে কয়, "অনে আমার উপরে আইছে, আমি লাম্বা, কইয়া দিতাম অইবো।" বেটিয়ে কয়, "না, দিতাম না, প্রসেসিং করিয়া দিলাই।" বেটিয়ে প্রসেস করছে। কয়, "গাইলের উপরে গাইল থইয়া খাইলাম না নে তে?" মানে হে দে গাইল লাগবো চাইর পাঁচটা, কুনটাত মারবো জাফটা পড়িয়া শেষ, ইদুও শরীর। হে গিয়া রে আবার তো টান দইয়া ফোন করে। গাইলে করবো সটর ফটর, মরতো খে গুথে। বেটিয়ে কয়, "ইলা যুদি জানছিলা তে মারলায় কেনে তে?" বেটায় গিয়া ঘরো বিবিরে সালাম দিতায়, বিবিও সালাম দিতা। স্বামী স্ত্রী বইয়া যুদি খুশি বাসি পারিবারিক গফ করইন, 70 রেকাত নফল নমাজ পড়লে যত সওয়াব অত সওয়াব। আমরা দেশো সালাম দেইনি, কালীগঞ্জ বাজার থাকি রাইত বেটিরে কিলা ডাকে 10টার সময়, "এই, ধর গো।" তো মানুষ ডাকে না গরু ডাকে? তো বেটিয়ে মায়া করতো কিলা? বেটিরে সালাম দিতায়, বেটায়ও সালাম দিতা। ঠিক না, ঠিক না? আর ما من بر والد ينظر على أبويه نظر رحمة إلا كتب الله له بكل نظرة حجة مبرورة। আল্লার নবী বলেন, যে যুবক আর যুবতী ফুয়া-ফুড়ি মা বাপের মুখেদি খুশির নজরে একবার চাইবো, কবুল একটা হজর সওয়াব। সাহাবা অকলে কইন, قالوا يا رسول الله، إن نظر من كل يوم 100 مرة؟ قال نعم। আল্লাহু আকবার। ওগো দয়ার নবী, মায়ার নবী, কেউ যুদি প্রতিদিন তার মা বাপের মুখেদি 100 বার চায়, 100টা হজর সওয়াব অইবো নি? আল্লার নবী কইন, হ্যাঁ, 100 বার চাইলে 100টা হজর সওয়াব অইবো। চাইবানি মা বাপের মুখেদি? আমরা দেশো উল্টা কারবার। আগর গর গর্দি গর গর গর্দর বাজারে ফাগলা, বাফে ফুতে ঝগড়া কইরা অইয়া গেছইন আগলা। চলতো নি? মাশাআল্লাহ।